าย ทุกคนทุกท่าน อนุโมทนากับสถานีวิทยุ ทุกคลื่นทุกตี้ทุกแห่ง ตี้เปิดสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊า ตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับทุกท่านเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันจั๋นทร์ตี้ 2 เดือนธันวาคม พุทธศักราช 2567 วันนี้เป๋นวันเดือน 3 เหนือ ขึ้น 2 ค่ำ เดือน 3 เหนือ ขึ้น 2 ค่ำ พร่ำว่าเป๋นวันจั๋นทร์ เดือนธันวาคมนี่ก็เป๋นเดือนสุดท้ายของปี๋พุทธศักราช 2567 ถ้าบ่นับวันนี้ ก็เหลือเวลาแถม 29 วัน เหลือเวลาแถม 29 วัน ก็จะหมดปี๋ 2567 แล้วก็หมดเดือนธันวาคม วันเวลาล่วงเลยไป ศรัทธาญาติโยมท่านสาธุชนท่านผู้ฟังตังหลาย ก๋าลเวลานั้นกืนกิ๋นกู้อย่าง พร้อมกับตั๋วของมัน เดือนธันวาคมนี่เป๋นเดือนสุดท้ายของปี๋ 2567 นี้ ก็ถือโอกาส หลายท่านก็ตั้งอก ตั้งใจ๋ตี้จะทำบุญ เปื้อจะส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ เพราะว่าปี๋ใหม่ตี้จะมาเถิงแถมบ่กี่วัน ก็อย่างตี้บอกไว้เนี่ย ครั้งแถม 29 วัน นับถอยหลังไปเรื่อยๆ ศรัทธาญาติโยมตังหลาย เจ๊านี้ จะได้นำเสนอหัวข้อธรรมะ เรื่องกาลเวลา เรื่องก๋านส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่นั้น ญาติโยมหลายท่านก็ผ่านมาบ่ฮู้กี่ครั้ง ผ่านมาบ่ฮู้กี่เตื้อ จากปี๋ 65 มาปี๋ 66 จากปี๋ 66 มาเถิงปี๋ 67 ปี๋ 67 ก็จะเสี้ยงไปหมดไปแถม 29 วัน ตี้จริงวันนี่มันเป๋นเรื่องสมมุติ กาลเวลามันก็หมุนเวียนไปเรื่อยๆ ไปต๋ามปกติต๋ามธรรมดา เฮาก็มาแบ่งจัดกั๋นเป๋นเดือนๆ มีก๋านก๋ำหนดว่าเดือนนั้นมีเต้าอั้นกี่วัน เดือนนี้มีเต้าอี้กี่วัน อย่างกับเดือนพฤศจิกายนตี้ผ่านมา มีอยู่ 30 วัน 30 วันมันผ่านไปกำเดียวนะ ศรัทธาญาติโยม แล้วก็เดือนนี้ คือเดือนธันวาคมนี่ก็แหมกำเดียวเต้าอั้นน่ะ เดือนตี้เปิ้นว่าเดือนนี่คือว่ามันออกเมื่อคืนเนาะ มันเต๋มเตื้อนึ่งก็เป๋นฮ้องเป๋นเดือน เดือนวันนี้ 2 ค่ำมันก็เริ่มตี้จะมีแสงกำน้อยกำน้อย 3 ค่ำ 4 ค่ำ 5 ค่ำ ไปจ๋นเถิงเดือนเป็งปู้นก็ครบ 1 เดือนก็แจ้งลึ้ง เดือน 3 เป็ง แล้วตะวันนี่มันออกวันต่อวัน กำเดียว 6 โมงป๋ายแจ้งแล้ว ตะวันออก มาค่ำบึด 5 โมงป๋าย 6 โมง ตะวันก็ตกลง นี่มันออกเป๋นวัน เป๋นวัน เปิ้นก็เลยฮ้องตะวัน ตี้มันเต๋มเป๋นเดือน นี่ก็ฮ้องเดือนเนาะ เปิ้นคำนวณจากวันตึงหมดนี่ มี 365 วันใน 1 ปี๋ หรือว่าบางทีถ้าเดือนกุมภาพันธ์บางปี๋มี 29 วันก็ 366 1 ปี๋ตี้โลกของเฮาหมุนรอบดวงอาทิตย์ หมุนรอบตะวัน ก๋านตี้จะแบ่งเป๋นเดือนนั้นเดือนนี้ มีเต้าอั้นเต้าอี้ วันอะหยังนี่ บ่ว่าวันจันทร์ วันอังคาร วันพุธ วันพฤหัส วันศุกร์ มันเป๋นเรื่องสมมุติเปื้อหื้อเฮาสะดวก สะดวกมัน โลกมันจะได้บ่ยุ่ง วันเสาร์วันอาทิตย์เป๋นวันหยุดเน่อ วันจันทร์อังคารพุธพฤหัสนี่เป๋นวันทำงานเน่อ อย่างนี้ เฮาก็จะต้องพิจารณา ตัดเอาตัดตี้ปี๋ใหม่ปี๋เก่านี่นะ เรื่องของโลกสมมุตินี่มันก็เลยเหมือนกั๋น บางแห่งบางตี้บางยุคบางสมัยก็ถือเอาวันขึ้นปี๋ใหม่ตี้จุดนึ่ง เมื่อเปลี่ยนยุคเปลี่ยนสมัยนึ่งก็เปลี่ยนถิ่นฐาน ปรับประยุกต์ไปต๋ามจารีตประเพณี อย่างปี๋ใหม่เมืองเฮานี่ ปู๊นน่ะ เมษาปู๊นน่ะ คนจีนเปิ้นก็มีปี๋ใหม่เมืองของปี๋ใหม่จีน ตรุษจีน แล้วแต่ประเพณีมีก๋านก๋ำหนดแตกต่างกั๋น เฮาก็จะหันว่ามีก๋าน ส่งท้ายปี๋เก่า ต้อนฮับปี๋ใหม่ ถ้าไทยเดิมนะ ถ้าคนเมืองนี่เปิ้นก็เอาปี๋ใหม่เมืองคือสงกรานต์ปู้นน่ะ นะ เดือน 7 ปู้นน่ะ นะ ศรัทธาญาติโยม ก็มันก็ผสมผสานกั๋น มีตรุษจีน ตรุษฝรั่ง อะหยังทำนองนี้ อันนี้ก็ถ้าถือเป๋นสากลนี่เปิ้นก็เอา 1 มกราคม ก๋าลเวลามันเป๋นเรื่องของก๋านเปลี่ยนแปลง ศรัทธาญาติโยมตังหลาย ก๋านเปลี่ยนแปลงเนี่ย มันเป๋นเรื่องสำคัญ ถ้าเฮาจะพิจารณาดีๆ มันก็มีธรรมะอยู่ในตั๋วเนาะ ญาติโยมเนาะ มันเป๋นสัจธรรม สัจธรรมความจริงในเรื่องวันสิ้นปี๋เก่า วันขึ้นปี๋ใหม่ มันก็อยู่ตี้ก๋าลเวลาตี้มันเปลี่ยนแปลง ก๋านเปลี่ยนแปลงทำหื้อเฮามีก๋านแบ่งเวลาออกไป ก๋านตี้เฮาบอกว่าปี๋ใหม่ปี๋เก่า ถ้าว่าโดยสาระสำคัญแล้ว ก็เป๋นเรื่องของก๋าลเวลาตี้เฮาแบ่งเป๋นอดีต ปัจจุบัน แล้วก็อนาคต แต่ว่าวันตี้ 1 ธันวา เป๋นอดีตเนาะ ปัจจุบัน วันนี้ เวลานี้ วันตี้ 2 ธันวา เวลาตี 5:17 นาที อันนี้คือปัจจุบัน กำเดียว 6 โมง อู้เข้ารายก๋านไป 6 โมงก็จะได้ลารายก๋าน นั่นก็เป๋นเรื่องของอนาคตเยียะ เดือนแล้ว ปี๋แล้ว 5 ปี๋ตี้แล้ว 10 ปี๋ตี้แล้ว 20 ปี๋ตี้แล้ว อันนั้นเป๋นอดีตเนาะ ปัจจุบันก็คืออย่างตี้ว่าน่ะ เวลานี้ วันนี้ แล้วก็วันพูกก็ดี เดือนหน้าก็ดี ปี๋หน้าก็ดี อันนี้มันเป๋นอนาคต มันก็แบ่งไว้เป๋นสามอย่าง ตี้ว่าเก่ากับใหม่นั้นเนี่ย เก่าเฮาบอกได้ว่าเป๋นอดีต อันนี้มันเก่า ปี๋เก่า มันเป๋นอดีต ก็คือเรื่องตี้ผ่านมา ผ่านไปแล้ว ส่วนตี้ว่าใหม่ เกิ่งๆ ก๋างๆ นี่ คือมันก่ำลังเปลี่ยน เปลี่ยนจากเก่ามาเป๋นใหม่ ใหม่ก็คือเวลานี้นะ ตี้เฮาปะเฮาปบอยู่เนี่ย ถือว่าเป๋นปัจจุบัน แต่ต่อจากปัจจุบันมันก็ยังมีอนาคตไปแถม ฉะนั้นศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟัง ถ้าเฮาจะแบ่งก๋าลเวลาหื้อครบถ้วน เก่ากับใหม่ก็ยังมีเวลาตี้มันบ่ครบเตื้อ ถ้าจะหื้อครบนี่ ต้องแบ่งเป๋นอดีต ปัจจุบัน อนาคต เป๋นสามก๋าล สามเวลา เรื่องของเวลามีสามก๋าล กาละเนี่ย คือมีอดีต ปัจจุบัน อนาคต มันเป๋นเรื่องสำคัญตี้มันเกี่ยวข้องกับชีวิตของมนุษย์เฮา ชีวิตมนุษย์เฮานั้น มันเป๋นเรื่องของก๋านสืบต่อ คือสืบต่อจากอดีตมาปัจจุบัน แล้วจะสืบทอดไปตังหน้า ฮ้องว่าอดีต ปัจจุบัน อนาคต ตึงสามนั้นเนี่ย มันบ่ใจ้ตัดต๋อนขาดกั๋น มันต่อเนื่องกั๋น บ่ใจ้ว่าเมื่อเฮาอู้แบ่งเป๋นอดีต ปัจจุบัน อนาคตแล้ว แต่ละอย่างจะเป๋นเรื่องของแต่ละต๋อน มันบ่ใจ้อย่างอั้น มันเกี่ยวพันกั๋น เกี่ยวเนื่องกั๋น อย่างแต่กี้เข้ารายก๋านตี 5 บ่าเดี่ยวนี้ 5 โมง 20 กำเดียวก็ 6 โมง อย่างมันเกี่ยวเนื่องกั๋นเนาะ ความจริงอดีต ปัจจุบัน แล้วก็อนาคตนี่มันสืบต่อกั๋น มันเป๋นของต่อเนื่องกั๋น เหมือนอย่างชีวิตเฮาเนี่ย ศรัทธาญาติโยม มันก็สืบต่อสืบเนื่องกั๋นตั้งแต่เป๋นทารก เป๋นเด็กน้อย เป๋นวัยรุ่นจ๋นเถิงปัจจุบัน สืบทอดสืบต่อกั๋นนะ จ๋นอายุขัยหมดเสี้ยง มันก็บ่แน่นอนว่ามันจะสิ้นสุดเมื่อใด แต่ตึงหมดนั้นมันก็เป๋นเรื่องของก๋านสืบต่อกั๋นนะเนาะ ญาติโยม ก๋านสืบต่อตี้สำคัญในชีวิตของเฮาอย่างนึ่งก็คือเรื่องของกรรม กรรมนั่นเป๋นก๋านสืบต่อตี้สำคัญ เปิ้นฮ้องว่าก๋านสั่งสม ชีวิตของเฮานี่มีก๋านสั่งสม สะสม สร้างสม สั่งสมสร้างอะหยัง ก็สั่งสมกรรม สิ่งตี้มันทำดี มันก็เป๋นกรรมดี สร้างกรรมดี สะสมความดี สิ่งตี้มันเป๋นความบ่ดีก็เป๋นกรรมดี กรรมบ่ดี กรรมชั่ว พระพุทธศาสนาเปิ้นสอนไว้ว่า มนุษย์แต่ละคนมีกรรมเป๋นของตั๋วเก่า มีกรรมเป๋นทายาท มีกรรมเป๋นเผ่าพันธุ์ ตี้ว่ามีกรรมเป๋นทายาท มีกรรมเป๋นเผ่าพันธุ์ เพราะอะหยัง ก็เพราะว่าเฮาได้สร้างกรรมไว้ เมื่อเฮาสร้างกรรมไว้อย่างใด เฮาก็ต้องเป๋นทายาท เฮาก็จะต้องได้ฮับผลของกรรมนั้น เมื่อกรรมเกิดจากก๋านกระทำของเฮาได้สะสม มันก็เป๋นเรื่องของก๋าลเวลา ตี้ฮ้องว่าอดีต ปัจจุบัน อนาคต เฮาสั่งสมกรรมมาในอดีตแล้ว มันก็สืบต่อมาจ๋นเถิงปัจจุบัน ตั๋วเฮาในปัจจุบัน ก็เป๋นผลของก๋านสั่งสมของกรรมตึงหมดในอดีต แล้วกรรมตี้เฮาทำในปัจจุบันนี้ ก็จะรวมกับกรรมตี้เฮาได้สั่งสมไว้ เป๋นเก๊าเป๋นทุนเดิมตี้มีอยู่ตึงหมด แล้วก็เพิ่มเข้าไปแถม เพิ่มทุนเข้าไปแถม สำหรับหื้อไปหื้อผลในอนาคต ฉะนั้นญาติโยม ก๋านตี้เฮามีชีวิตในปัจจุบันแต่ละมื้อแต่ละวัน ก็คือก๋านเพิ่มทุนสะสมเข้าไปในก๋องเสบียงทุน ตี้เฮาทำไว้ตึงหมด หื้อมีผลยิ่งขึ้นไป ด้วยเหตุนี้ พุทธศาสนา เปิ้นก็เลยสอนหื้อเฮาบ่ประมาท เพราะว่าเมื่อฮู้ว่าชีวิตของเฮา มันเป๋นของก๋านสั่งสม เฮาก็ควรตี้จะสั่งสมกรรมดี มีพุทธพจน์ได้สอนไว้เหมือนกั๋นว่า อย่าดูถูกกรรมว่าดีหรือชั่ว แม้จะมีประมาณน้อย นะ มีภาษิตบาลีรองรับไว้เหมือนกั๋น มาวะมัญเยวะมัญเยถะ ปาปัสสะ นะมัตตัง อาคะมิสสติ แปลว่า อย่าดูหมิ่นกรรมชั่ว หรือบาปว่าเล็กน้อย คงจะบ่มาเถิงตั๋ว มันเปรียบเหมือนหยดน้ำทีละหยดทีละน้อย ก็ทำหื้อตุ่มน้ำนั้นเต๋ม ฉันใด คนเฮาก็เหมือนเดียวกั๋น เมื่อสั่งสมกรรมตี้เป๋นบาปทีละน้อยละน้อย แล้วชีวิตก็เต๋มไปด้วยบาปฉันนั้นน่ะ ศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟัง เฮาลองพิจารณาผ่อดีๆ นะ เนาะ ญาติโยมเนาะ ต้านผู้ฟังตังหลาย ในก๋านประกอบสัมมาอาชีพ ญาติโยมตังหลายทำก๋านทำงานเปื้อแสวงหาปัจจัยเครื่องดำรงชีวิตของตั๋วเก่าเฮา พระพุทธศาสนาเปิ้นก็เริ่มต้นก๋านสอนหื้อคนเฮากึ๊ดเถิงคุณค่าของเวลา เพราะเวลาตี้มันมีอยู่เนี่ย เฮาได้เต้ากั๋นหมดลอ เมื่อคืนมี 12 ชั่วโมง เมื่อวันมี 12 ชั่วโมง แต่ละคนนี่มีเวลาเต้ากั๋น 24 ชั่วโมง แล้วแต่ว่าใผจะใจ๊เวลานั้นหื้อมีคุณค่าเต้าใด เวลานั้นมันเป๋นสิ่งตี้มนุษย์เฮานี่ได้จากธรรมชาติเต้ากั๋นหมด บ่ว่าจะอยู่ปราสาทราชวัง หรือว่าอยู่สลัมต๋ามท้องถนน บ่ว่าจะเป๋นคนบ้านคนวัด โดยหลักทั่วไปแล้วนี่ คนเฮาใจ๊เวลาของตั๋วเก่านี่บ่เหมือนกั๋นนะ ก็เยียะหื้อชีวิตของแต่ละคนเนี่ยแตกต่างกั๋นไป อย่างวันนี้ พ่องก็ลุกเจ๊า พ่องก็ลุกขวาย พ่องก็ได้ก๋านเป๋นฮ่อม พ่องก็ก๊าขายได้เงินเป๋นร้อยเป๋นปันแล้วก็มี พ่องก็ยังนอนอยู่ในสลีตี้นอนอยู่ ลุกมาเยียะหยัง อี้ก็มี พ่องเปิ้นไปก๊าไปขาย เปิ้น อันเนี้ย พระเจ้าหลับสี่อะ เศรษฐีหลับหก ยาจกหลับแปด ญาติโยมตังหลาย มีพุทธดำรัสตี้พุทธเจ้าพระองค์ได้ตรัส หื้อเฮาได้หันความสำคัญของเวลาไว้ว่า ภิกษุทั้งหลาย พวกเธออย่าปล่อยขณะหื้อผ่านพ้นไป เพราะคนตี้ปล่อยขณะหื้อผ่านพ้นไป ย่อมโศกเศร้าในภายหลัง วัยย่อมผ่านไปเหมือนขณะนั้น กาลเวลาย่อมกลืนกินสรรพสิ่งด้วยตั๋วของมันเอง อันนี้ก็ชัดเจนเนาะ ศรัทธาญาติโยมเนาะ กาลเวลาเป๋นทรัพยากรเดียวตี้บ่อาจจะเก็บสะสมไว้ได้ เป๋นสิ่งตี้ผ่านไปแล้วผ่านไปเลย ผ่านแล้วผ่านไป บ่มีใผสามารถจะเอาปิ๊กมาใจ๊ประโยชน์ได้แถม คนตี้เปิ้นเป๋นนักบริหารเวลาตี้ดี ก็คือคนตี้สามารถใจ๊เวลาทำประโยชน์หื้อได้นักตี้สุด บ่ป่อยเวลาหื้อมันเปล่าไปโดยตี้มันมีประโยชน์ เพราะเมื่อช่วงเวลาใดผ่านไปโดยตี้เฮาบ่ได้ทำประโยชน์ ก็เต้ากับว่าเป๋นก๋านป่อยหื้อชีวิตช่วงนั้นมันว่างเปล่า สูญโญ เสียเวลา ขาดจากประโยชน์ตี้ควรจะได้ ควรจะเป๋น ก๋ายเป๋นช่วงชีวิตตี้มันมีก้า แล้วก็บ่อาจจะย้อนปิ๊กไปอย่างเก่าอย่างเดิม นะ ท่านผู้ฟังญาติโยม ทรัพยากรธรรมชาติอย่างอื่นทั่วไป มนุษย์เฮานี่จะสามารถเก็บสะสมไว้ใจ๊ในเมื่อลูน พลังงานแสงแดด วันใดแดดมันแฮงก็เก็บมาใส่แบตเตอรี่ แดดกระทบแผงโซลาร์เซลล์ เก็บไว้ พลังงานนั้นก็เอามาใจ๊เมื่อคืน น้ำมันกา ก๊าซธรรมชาติกา อะหยังหมู่เนี่ย เก็บไว้ได้ แต่ยังบ่มีผู้ใดผู้นึ่ง ตี้สามารถเก็บเอาเวลาตี้ผ่านมา เอาไว้ใจ๊ ศรัทธาญาติโยม เนี่ย มีใผตี้จะเก็บเอาเวลาตี้ผ่านมาเถิงแล้วเนี่ย เอาใจ๊ทำประโยชน์ในเมื่อลูนได้ ก๋านเวลามันผ่านแล้วผ่านเลยน่ะ อย่างตี้ว่า ผ่านไปอย่างเงี้ย เป๋นอย่างเงี้ย ก่อนเฮาจะเกิดมาก่อน เปิ้นก็มีอย่างเงี้ย เมื่อเฮาต๋ายไปแล้ว มันก็มีอย่างเอี้ย เนี่ย ญาติโยม มันหื้อผลเสมอเต้ากั๋นหมด แล้วเฮาก็มาจะหวนกลับไป อย่างบ่าเดี่ยวนี้เฮาจะหวนกลับไปเป๋นวัยรุ่น เป๋นวัยละอ่อน มันบ่ได้แล้ว มันไปตังหน้าติ๊กๆ อะ นะ ชีวิตคนเฮานี่ มันมีความสัมพันธ์กับเวลาโดยตลอด เวลาเป๋นเครื่องวัดคุณค่าของชีวิต ถ้าเวลาผ่านไปพร้อมกับก๋านทำประโยชน์ ก็เยียะหื้อชีวิตเฮานั้นมันมีคุณค่า เพราะชีวิตมันเป๋นเครื่องมือเครื่องใจ๊อย่างนึ่ง ตี้คนเฮาใจ๊ทำก๋านทำงานต่างๆ เครื่องมือเครื่องใจ๊ตังหลาย ถ้าเฮาเก็บไว้บ่ดายบ่ดาย มันก็หาประโยชน์อะหยังบ่ได้ มีรถจอดละไว้ มันก็มีประโยชน์ เต้ากับมีนั่นแหละ มีแล้ว มีแล้วบ่ใจ๊ ในทำนองเดียวกั๋น คนเฮามีชีวิตแล้ว บ่ได้ใจ๊ชีวิตนั้นทำประโยชน์ ก็เหมือนกับว่าบ่มีชีวิต มันเป๋นความว่างเปล่า คนตี้ขี้คร้านทำก๋านทำงาน ก็จะมีข้ออ้าง มีความคิดว่า โอ้ ทำงานไป มันเป๋นความอิดความเหนื่อย มันเป๋นความตุ๊กข์ เป๋นความลำบาก เป๋นความทรมาน คนขี้คร้านนี่ก็เลยเลือกตี้จะอยู่เฉยๆ เลือกตี้จะอยู่สบาย ชอบพักผ่อน เนี่ย เพราะตั๋วเก่าหันเป๋นความสบาย แต่ในความเป๋นจริงแล้วเนี่ย ความเกียจคร้านนี่ เปิ้นจัดอยู่ในอบายมุขเหมือนกั๋นนะ บ่ยอมทำก๋านทำงานนี่ เปิ้นฮ้องว่ามันเป๋นโต้ษ เป๋นโต้ษแก่ชีวิต เพราะว่าทำหื้อร่างก๋ายอ่อนแอ เจ็บป่วยง่าย เกิดโรคภัยไข้เจ็บตวยมา ยิ่งเป๋นก๋านพักผ่อนในสถานบันเทิงในยามราตรี ก็ยิ่งจะมีโต้ษนัก นะ เนี่ย อบายมุขมีเหรอ เที่ยวกลางคืนเนี่ย ดื่มสุราเนี่ย เกียจคร้านก๋านทำงาน คบคนชั่วเป๋นมิตร อะหยังหมู่เนี่ย มันจัดลงในนี้หมดอะ ส่วนคนตี้เปิ้นหมั่น เปิ้นขยัน คนเปิ้นขยัน เปิ้นจะมีร่างก๋ายแข็งแรง กระฉับกระเฉงคล่องแคล่ว แล้วก็บ่เจ็บป่วยง่าย นะ ศรัทธาญาติโยมท่านตังหลาย ช่วงชีวิตของคนเฮานั้น มันบ่ได้ยืนยาวนะ ชีวิตคนเฮาเนี่ย นอกจากมันบ่ได้ยืนยาวอะหยังแล้ว มันก็บ่ได้ยิ่งใหญ่อะหยังสักอย่างอะ นะ ท่านผู้ฟังญาติโยม แม้จะใจ๊เวลาทำงานอย่างเต็มตี้ บ่ป่อยหื้อเวลามันว่าง ก็ยังสร้างประโยชน์ได้บ่นัก เฮากึ๊ดผ่อเต๊อะ โอ้ มีแหมหลายอย่างเนาะ ตี้เฮายังบ่ได้เยียะได้ทำ เยียะ เฮาไปกึ๊ดเถิงต๋อนนั้นน่ะ นะ โอ้ แหมหลายอย่างโล ตี้เฮาบ่ได้เยียะได้ทำ อย่าว่าแต่สร้างประโยชน์แก่ผู้อื่นเลย แม้แต่จะสร้างประโยชน์แก่ตนเอง ทำหื้อตั๋วเองมีหลักมีฐาน บางคนก็ยังบ่กึ๊ดจะทำ เนาะ เมื่อหนุ่มเมื่อกำบ่ขยันทำงาน มัวเกียจคร้าน ก็ยิ่งบ่อาจจะปาตั๋วเก่ายกขึ้นสูงไปได้ดี ฉะนั้นในหลักพระพุทธศาสนา ก็เลยสอนหื้อคนเฮาบ่ควรป่อยคืนวันหื้อมันเปล่าประโยชน์ ควรจะทำประโยชน์ไว้ บ่นักก็น้อย แต่ขอจะไปหื้อมันว่างเว้น ในพุทธศาสนสุภาษิต ปรากฏในขุททกนิกายเถระคาถา ในพระไตรปิฎกเล่มตี้ 26 ว่า ควรทำคืน วัน บ่หื้อเปล่าจากประโยชน์น้อยหรือมาก เพราะวันคืนผ่านบุคคลไป ชีวิตของบุคคลนั้น ย่อมพร่องจากประโยชน์นั้น นี่ ช่วงเวลาตี้ว่างจากก๋านงาน ตี้เปิ้นตำหนิว่าทำหื้อชีวิตพร่องจากประโยชน์นั้น บ่ใจ้เพียงแต่ว่าขาดประโยชน์เต้าอั้น แต่มันไปเพิ่มโต้ษเข้ามา เพราะคนตี้อยู่ว่างๆ จะฟุ้งซ่านนะ สังเกตเต๊อะ ถ้าเฮาไปทำก๋านทำงาน มันจิตมันโลดแล่นไป มันบ่ได้ฟุ้งซ่าน แต่คนตี้มันอยู่ว่างๆ อยู่บ่ดายบ่ดายนี่ฟุ้งซ่าน เพ้อฝัน ดีบ่ดีก็เกิดจิตวิตก อกุศลเกิดขึ้นมา ฟุ้งซ่านไปในเรื่องต่างๆ นานา ในเรื่องของก๋านตี้จะไปเบียดเบียนพยาบาท ฟุ้งซ่านไปเลยนะ ความกึ๊ดฟุ้งซ่านหมู่นี้เนี่ย จะบ่เกิดขึ้นแก่คนขยัน อย่างหมู่เฮาตังหลายลุกเจ๊าขึ้นมา เฮาก็ไหว้พระ จิตมันว่างแล้วเหรอ นะ ไหว้พระสวดมนต์ ทำสมาธิ เดินจงกรมปฏิบัติ อันนี้เฮาก็เริ่มขยันหมั่นเพียรนะ ในความเป๋นจริงนี่ คนตี้เปิ้นหมั่นเปิ้นขยันเนี่ย มีความฮู้สึกว่า โอ้ เวลามันปอละ โอ้ วันเดียวบ่ปอลูนี่ ไปทำหั้นหน่อย ไปนี่หน่อย โอ้ เวลาหมดไปเนี่ย วันเดียวบ่ปอ อย่างตะวาตี้ผ่านมา อย่างเดือนตี้ผ่านมา มันหยังมาเสี้ยงเวย ปุ๊บปั๊บกำเดียว มันบ่ปอเนาะ เปิ้นผ่อหันงาน ผ่อหันสิ่งตี้ควรทำมันมีนัก แม้จะทำตลอด มันก็บ่หมด แต่สำหรับคนเกียจคร้าน ก็จะมีข้ออ้าง หาโอกาสว่างๆ ในตางพระพุทธศาสนาแล้วเนี่ย ญาติโยม ก๋าลเวลามันเป๋นตั๋วเปลี่ยนสำคัญในก๋านจ๋ำแนกหื้อคนเฮาแตกต่าง เพราะปัญหาเรื่องเวลามันบ่ได้อยู่ตี้ใผมีเวลาเต้าใด แต่มันอยู่ตี้แต่ละคนใจ๊เวลาชีวิตของตั๋วเองไปอย่างใด ใผก็ต๋ามตี้สามารถประกอบกิจหน้าตี้ก๋านงานหื้อเหมาะสมกับก๋าลเวลาตี้มาเถิง ความเจริญก้าวหน้าในฐานะเศรษฐกิจสังคมย่อมเกิดขึ้นต๋ามสมควรแก่เหตุแก่เขา อย่างใดก็ต๋าม ศรัทธาญาติโยม ในก๋านทำกิจก๋านต่างๆ ของเฮาเนี่ย มันก็จะมีช่วงจังหวะของก๋านดำเนินก๋านตี้แตกต่างกั๋นไป บางจังหวะเวลาควรทำจ๊า บางจังหวะเวลาควรรีบด่วน บางจังหวะเวลาก็บ่ด่วนบ่จ๊า เอาหมอกปอดี เนี่ย คนตี้ปฏิบัติก็บ่ถูกกับจังหวะเวลา จะทำหื้อผิดพลาดเสียหาย ได้รับความเดือดร้อน ศรัทธาญาติโยม นะ มีสุภาษิตตี้เตื๋อนจิตเตื๋อนใจ๋ หื้อทำงานจ๊าๆ หื้อถูกช่วงถูกเวลา จังหวะใดควรจ๊า นะ ก็มีอยู่กำนึ่ง ช้าๆ ได้พร้าเล่มงาม อี้ก็มี แถมภาษิตนึ่ง อย่าใจเร็วด่วนได้จะวุ่นวาย เนี่ย แต่มันก็มีแหมภาษิต อันนั้นก็แล้วแต่เปิ้นฮ้องว่า แล้วแต่กาละเวลา กั๋วถั่วจะสุกงาก็ไหม้ อี้ก็มี บางงานบางอย่างจ๊าบ่ได้ บางงานก็ต้องอาศัยเวลาจ๊าหน้อยอะ แล้วแต่สิ่งแวดล้อม แล้วแต่โอกาส แล้วแต่จังหวะ มันเป๋นคำสอนตี้ดี ตี้เหมาะควรแก่ก๋านพิจารณาถือปฏิบัติ ในยามตี้เฮาบ่ควรรีบร้อน ยกตั๋วอย่าง อย่างข้าราชก๋าน รัฐวิสาหกิจ พนักงานบริษัท หน่วยงานเอกชน ต้องทำงานต๋ามก๋ำหนดเวลา ในช่วงใก้จะเลิกงาน เมื่อยังบ่หมดเวลาทำงาน ก็จะไปด่วนกลับก่อน เปิ้นเลิก 4 โมง 3 โมงนี่เอาละ ปิ๊กละ มันก็จะเกิดความผิดพลาด นะ นี่ ในจังหวะตี้กิ๋นข้าวอาหารของกิ๋นก่ำลังฮ้อนอยู่ ถ้าเฮาไปฟั่งไปฮ้อน ก็จะเกิดอันตรายแก๊นข้าว อันตรายเถิงต๋าย ก็ว่าคนตี้ใจ๊รถ ใจ๊รถลา รถยนต์บางถนน บางทีก็บนถนนก็ประสบอุบัติเหตุ บางทีเฮามาผ่อนะ ถ้าเกิดว่าหม้อน้ำมันแห้ง รถมันมีความฮ้อน ถ้าจะเติมน้ำลงไปก็จะต้องรอหื้อมันเย็นเหียก่อน ถ้าไปฟั่งเปิดฝาหม้อน้ำ น้ำมันก็จะปะทุขึ้นมา น้ำฮ้อนมันจะลวก เกิดความเสียหาย อันนี้เป๋นจังหวะเวลาตี้ยกตั๋วอย่างมา อย่างไหนควรทำจ๊า อย่างไหนควรทำเร็ว บางจังหวะเวลาก็จะต้องรีบด่วน หื้อมันตันก๋านตันเวลา ข้าราชก๋านพนักงานก็จะต้องหื้อไปเถิงสถานตี้ทำงานต๋ามตี้ก๋ำหนด ถ้ามัวไปชักช้าโอ้เอ้ ก็ไปเถิงตี้ทำงานสาย ก็จะมีผลต่อก๋านปฏิบัติงาน มีผลต่อโบนัส มีผลต่อค่าตอบแทน เมื่อได้รับมอบหมายหื้อทำงาน ก็ควรจะรีบทำหื้อสำเร็จ โดยเฉพาะงานนั้นเป๋นงานด่วน ยิ่งจะต้องรีบทำ จะไปมัวชักช้า ก็จะเกิดความเสียหาย ผู้ใดบ่ได้สำเหนียก บ่ได้คำนึง บ่ได้ตระหนักเถิงจังหวะเวลานี่ บางทีความรีบร้อนผลีผลาม ไปทำก๋านในกาละตี้ควรจ๊า หรือว่ามัวป่อยเวลาหื้อล่วงเลยไป บ่รีบทำในจังหวะตี้ควรรีบ ผู้นั้นท่านจัดว่าเป๋นคนเขลา นะ ก๋านจัดก๋านของเขาก็เปิ้นฮ้องว่าบ่แยบคาย บ่ละเอียด นะ ศรัทธาญาติโยม คนตี้ฉลาดเปิ้นย่อมฮู้ว่าในก๋านปฏิบัติงานเนี่ย ย่อมมีจังหวะเวลาตี้ควรดำเนินก๋านอย่างใด จังหวะเวลาใดควรจ๊า จังหวะเวลาใดควรโวย เขาก็จะได้ใจ๊ปัญญา ใจ๊สติในก๋านพิจารณาในแต่ละจังหวะเวลานั้น ว่าช่วงไหนควรจ๊า ช่วงไหนควรโวย แล้วก็ดำเนินก๋านไปต๋ามความเหมาะสม งานนั้นก็จะประสบความสำเร็จ ได้รับความเจริญก้าวหน้า อันนี้มีพุทธศาสนสุภาษิตรองรับไว้เหมือนกั๋น ปรากฏในขุททกนิกายเถระกถา แปลแล้วบอกว่า ผู้ใดจ๊าในกาละตี้ควรจ๊า แล้วรีบในกาละตี้ควรรีบ ผู้นั้นจัดเป๋นคนฉลาด ย่อมถึงสุข และได้รับก๋านจัดทำโดยแยบคาย ท่านผู้ฟังญาติโยม ในชีวิตของคนเฮานั้น มีจังหวะเวลาตี้ควรจ๊าอยู่นัก อย่างเฮาลุกนึ่งข้าวเมื่อเจ๊า เฮาก็ก้อยๆ ซนหลัว ก้อยๆ ไฟ ก้อยๆ อ่อน จะไปเฮ่งเร่งแก๊ส เข้ามันบ่นุ่ม ฟั่งล้ำไป มันจะไหม้ น้ำในหม้อนึ่งแห้งแล้วก็เดี๋ยวไฟไหม้หม้อนึ่งละ ก้อย อันนี้เวลาทำอะหยัง เมื่อเถิงจังหวะ ถ้าเฮาหุงข้าวเป๋นหม้อไฟฟ้าอัตโนมัติเนี่ย ไฟมันตึงตัดคนเดียวนะ ตี้จริงข้าวในหม้อยังบ่สุกในจังหวะนั้นเตื้อ แต่ภายในหม้อนั้นมันมีความฮ้อนอยู่ มันอบไว้หรอก ความฮ้อนนี่ทำหื้อข้าวสุกอ่อนนุ่มนะ คนตี้ฮู้เรื่องนี้ดี เปิ้นจะบ่รีบร้อนในก๋านเปิดฝาหม้อเตื้อ ควบไว้หั้นก่อน จ๋นกว่าข้าวจะสุกนุ่ม อันนี้เป๋นตั๋วอย่าง แถมตั๋วอย่างนึ่งเนาะ อย่างมีธุรกิจตี้จะต้องเข้าไปพบปะลูกค้า เข้าหาคนผู้หลักผู้ใหญ่ บุคคลสำคัญใดๆ ถ้าเมื่อไปเถิงแล้ว โอ้ เปิ้นก่ำลังมีแขกอยู่ เปิ้นก่ำลังวุ่นวายอยู่ จะไปผลีผลามพรวดพราดเข้าไป แตนตี้จะเกิดผลดีเป๋นผลเสียไปเหีย ก็รอหั้นก่อน หื้อก๋านเปิ้นแล้วก่อน หื้องานเปิ้นแล้วก่อน งานตี้มาติดต่อนั้นบางทีก็จะบ่สำเร็จนะ เฮาก็จะต้องสังเกตรอจังหวะเหมาะสม ก้อยเข้าปะเข้าปบ ฮู้จักกาลเทศะ ฮู้จักกาลเวลา อันไหนควรจ๊า อันไหนควรโวย แต่บางจังหวะก็ควรจะทำด้วยความรีบด่วน อย่างกำพังเพยตี้ว่า พายเถิดนะพ่อพาย ตะวันจะสาย ตลาดจะวาย สายบัวจะเน่า อย่างศรัทธาว่าเนาะ อย่างกับอาตมาฮ้องลุกเนี่ย หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย คือจังหวะเวลาตี้ควรทำหื้อมันด่วน หื้อมันเร็ว ในเมื่อนำสิ่งของตี้ไปเนี่ย บางทีมันจะเน่า ของมันอาจจะเน่า ก็จะต้องรีบไปกาด ตี้กาดเปิ้นก่ำลังคึกคัก กาดยังบ่วายเตื้อ เนี่ย กำพังเพยว่าตี๋เหล็กเมื่อฮ้อนน่ะ เพราะถ้าบ่เข้าใจ๋เฮ่งตี๋ เหล็กมันเย็นแล้ว มันก็ตี๋บ่ได้นะ แม้แต่ก๋านเดินทาง ก๋านเดินทางบริการขนส่งสาธารณะ บ่ว่าเครื่องบิน บ่ว่ารถไฟ บ่ว่ารถทัวร์ หรือว่าเรือ ต้องรีบด่วนเนาะ เครื่องบิน รถทัวร์ รถไฟนี่ จะผ่านมาแล้วก็ผ่านไป บ่อั้นตกเครื่อง ตกรถ พลาดก๋านเดินทาง แล้วก็มาเสี้ยงเงินเสี้ยงทองไปบ่ดาย เสียประโยชน์ เวลาและวารี มิมีจะคอยใคร เรือเมล์และรถไฟ มันก็ไปต๋ามเวลา โอ้เอ้อืดอาด แล้วก็จะพลาดปรารถนา พลาดแล้วจะโศกาอนิจจาจ๊าไป นี่ เรื่องจังหวะเวลาในก๋านทำอะหยังต่างๆ คนตี้เปิ้นพิจารณาดีๆ จะก๋ำหนดดำเนินไปต๋ามความเหมาะสม บ่รีบด่วนในกาละตี้ควรจ๊า บ่ชักช้าในกาละเวลาตี้รีบด่วน งานต่างๆ ย่อมประสบผลสำเร็จเกิดประโยชน์ เนี่ย ต้านผู้ฟังญาติโยม อันนี้ก็เป๋นสาระ ธรรมะ ตี้นำมาเสนอหื้อกับศรัทธาญาติโยม ต้านสาธุชนทุกคนทุกท่าน ได้รับฟังในเจ๊านี้ โอ้ ผ่อเวลาแล้วก็หมดแล้วอะ เอ้ย หมดแล้ว หมดแล้ว เวลา นี่ อู้กำเดียวก็หมดไป วันนี้เป๋นต้นเดือน ก็ขออนุโมทนาบุญกับเจ้าภาพเจ้าศรัทธาเหียก่อนเนาะ ตี้เปิ้นได้มีกุศลเจตนา ร่วมบุญประจ๋ำเดือน เป๋นก้าอินเทอร์เน็ต ก้าน้ำก้าไฟ อินเทอร์เน็ตนี่ได้จ่ายทุกวันตี้ 4 ของเดือน แล้วก็ 12 แล้วก็ 20 จ่ายสามเตื้อกั๋น กุฏินี่สอง หอฉันนี่สอง แล้วก็สถานีแหมสองสามตี้ ตี้เฮาจะต้องได้จ่าย ก็อนุโมทนากับแม่จันทร์เรือนใส แม่เดือนเพ็ญ ทิมบาง แม่อำมราวงศ์แหวน แล้วก็แม่พัฒนันท์ วิจิตรไพศาล แม่ครูจงรัก นาวาจักร แม่ครูเกษณี ชัยเทพ แม่ยมสุทธาสินี สุทธาทิพย์ ข่มไพลี แล้วก็โยมกนกพิชญ์ ชัยนา ร้อยตำรวจตรีสุจักร พรหมเสน นี่เนาะ แล้วก็แถมหลายคนหลายท่านเนาะ ตี้ร่วมด้วยจ้วยกั๋น ประคับประคองอุปถัมภ์รายก๋าน หื้อออกอากาศไปสู่หลายๆ ท่านหลายๆ คนได้กุศลพร้อมกั๋น แล้วก็วันตี้ 11 ตรงกับวันปุ๊ด อันนี้เป๋น 11 ค่ำปอดี วันตี้ 11 ก็ 11 ค่ำนะ 11 ค่ำ วันตี้ 11 ก็เจิญจวนมาสืบจะต๋าตี้ปากตางเจริญเนาะ เฮาจะสืบจะต๋ากั๋นส่งท้ายปี๋เก่า ต้อนฮับปี๋ใหม่ และยังหยังบ่ไปทำ 30 31 ปู๊น อันนั้นเปิ้นทำกู้ตี้ ตี้ไหนก็มี วัดเฮาก็มีเนาะ แต่อันนี้เฮาทำร่วมกั๋นเป๋นประจ๋ำปี๋ ปากตางเจริญนี่ทำมาปี๋นี้เป๋นปี๋ตี้ 15 ปี๋ตี้ 15 ละ โอ้ เผลอกำเดียวบ่ดาย 15 ปี๋ ก็งานเมื่อคืนนี่บ่มีอะเนาะ ปี๋นี้ได้งดงานเมื่อคืน เนื่องจากว่าคนเฒ่าคนแก่ไปยากมายาก กับตี้หลับตี้นอนแถมมันลำบากหลายอย่าง ก็เลยทดสอบ ปี๋นี้เอาก้าสืบจะต๋า ก็เวลา 10 โมงเนาะ 10 โมงเนาะ เจิญจวน วันตี้ 11 ธันวา พระสงฆ์ก็ 30 รูป ใผจะเป๋นเจ้าภาพยอดถวายพระก็แจ้งได้หลังไมค์ บ่าเดี่ยวนี้ก็มีผู้แจ้งมาแล้วอยู่สี่ห้าท่าน ก็ขออนุโมทนาบุญตวย จะรวมกั๋นก็ได้ สามคน คน 500 ก็ จะฮับคนเดียวก็ต๋ามใจ๋ แม่ตูนแก้ว สุข แม่ตูนแก้ว แดงเรือง 1,500 บาท แม่ครูสว่างจิต ปทุมวัน 1,500 บาท นางสมพร รัตนัง ป่าเหมือด 1,500 บาท เจ๊หมวย 1,500 บาท แล้วก็แม่จัน แม่เดือนเพ็ญ แม่อำมรา วงแหวน แถม 1,500 บาท มีผู้แจ้งมาตี้อาตมานี้ ก็ใผจะร่วมแถมก็ มีเวลาแถมกี่วัน แถม 7 วันนะ อาตมาก็จะเข้ารายก๋านแถม 4 วันเต้านั้นนะ เข้ารายก๋านวันจันทร์ วันปุ๊ด วันผัด แล้วก็วันจันทร์หน้า มีเวลาแหม 4 วัน ก็ขอเจิญจวนเน่อ ใผจะร่วมบุญก็แจ้งเจตนามา จะพิมพ์ข้อความมา จะโทรมาหลังไมค์ออกรายก๋านแล้วก็ได้ ปี๋ไหนก็มาทำบุญตวยกั๋นเตื้อนึ่ง 11 ธันวาเน่อ มาร่วมในก๋านสืบจะต๋า ตี้วัดปากตางเจริญ งานอิติปิโส อิติปิโส 108 ปี๋นี้จัดเมื่อวันเมื่อคืนมีนะ เอาปอนเน่อ ปอนตึงหมู่ตี้บริจาคร่วม ก้าน้ำก้าไฟได้กล่าวไปก่อนหน้านั้น แล้วก็ท่านตี้แจ้งความประสงค์มาถวาย เป๋นเจ้าภาพปัจจัยถวายพระ ในงานวันตี้ 11 ก็เอาปอนก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทานะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว ได้ฮับปอนเนาะ ได้ฮับปอนไปแล้วก็สบายอกสบายใจ๋ วันนี้วันตี้ 2 ก็งานทำบุญอายุวัฒนมงคลครูบาอุ่น ครูบาอุ่นวัดโฮงงัวเน่อ วันเนี้ย ใผจะไปร่วมสืบจะต๋าก็สืบมันๆ สืบหลายเตื้อก็บ่เป๋นหยัง สืบหลายเตื้อซ้ำดีนะ อันนี้นะ ทำบุญอายุครูบาอุ่น 99 แล้วกา ครูบาอุ่นโฮงงัว วันนี้ 9 โมงเกิ่งเป๋นต้นไปเน่อ ทำบุญสืบจะต๋าตี้วัดโฮงงัว ก็เจิญจวนศรัทธาญาติโยมท่านตังหลาย งานเข้ากรรมนี่ก็มีนักมีหลาย ก็ยังได้ อาตมาจะกล่าวก้างานตี้มีสำคัญก็ ป๋ายเดือนธันวานี่ ปอยหลวงตี้วัดบรรพตสถิต ก็ติดต๋ามฟังท่านมหาสมชาติ อันน่ะ ข่าวสาร อันนั้นงานปอยหลวงวัดบรรพตสถิต แล้วก็วัดปางปอยวันตี้ 29 ปางปอยแม่คะฝางวันตี้ 29 ธันวา อันนี้เปิ้นจะตอดผ้าป่า ตอดผ้าป่า แล้วก็มีก๋านทำบุญสร้างพระสีวลี พระอุปคุต พระมหากระจาย นะ ตี้วัดปางปอยเน่อ วันตี้ 29 ธันวา บ่ติดธุระหยังก็จะไปร่วมบุญตวยเนาะ ตี้วัดปางปอย อ้าว งานปอยหลวงปอยหยังก็มีเริ่มเข้ามาแล้ว ก็ติดต๋ามรอฟังเอา ช่วงนี้แล้ว ออกพรรษาแล้วก็จะเป๋นเข้ากรรมแล้วนะ เอาละเน่อ ลาไปก่อน โจคดีมีชัย ปะกั๋นแถมใหม่โอกาสหน้า